ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިލްވާން. މި ފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ މާލޭ ސިޓީ ކައުންސިލުން ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކާ އަދި މި ދަނޑިވަޅުގަ ފޯރުކޮށްދެމުންދާ މުހިއްމު ހިދުމަތްތަކާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލުމުގަ މި ފަހަރުގެ ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަ ދެ ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެހެންނަމަވެސް އާދައިގެ މަތިން އަޅުމެން ޕްރޮގްރާމާގެން ކުރިއަށްދާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރު ކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ފެށުމުގައި އަޅުން ފާހަގަކޮށްލި ގޮތަށް ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ މާލޭ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާ ކުރުމުގަ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެންނާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ގާތުން ޓީވީ ސްކްރީނުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މާލެ ސިޓީގެ މޭޔަރ ސިފާ މުޙައްމަދު. ދެން އަޅުމެންނާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މާލެ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަޙްމަދު ޝަރީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަޅުމެންގެ ޓީމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ދެ ބޭފުޅުންނަށް ވެސް ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގައި އަހާލާ ހިތްވަނީ ހާއްސަކޮށް މާލެ ސިޓީ ކައުންސިލް އަޅުމެންނަށް ފެނިގެން މި ދަނީ ހަމަ އާންމު ރައްޔިތުންނަށް ވަރަށް މުހިއްމު އަސާސީ ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ، އަދި ހަމައެހެންމެ މާލެއަށް ދިމާވެފަ މިވާ އެކި އެކި އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކުރުމުގަ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ވުޒާރާއެއްގެ ގޮތުގަ. އަޅުން ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަހާލާ ހިތްވަނީ ކޮބާތޯއޭ ޖުމްލަ ގޮތެއްގަ ކޯވިޑް 19ގެ މި ދަނޑިވަޅުގަ ވެސް އާންމު ރައްޔިތުންނަށް މި ބޭނުންވާ އެކި އެކި ޒަރޫރީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ސިޓީ ކައުންސިލުން މިވަގުތު މި ކުރައްވާ މަސައްކަތްތަކާ އަދި ތިބޭފުޅުންގެ މި މަސައްކަތުގެ މާހައުލު ބައްޓަން ކުރެވިފައިވާ ގޮތަކީ. މޭޔަރ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ޝުކުރު އަދާކޮށްލަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މި ރާއްޖެ ކޯވިޑްގެ ހާލަތުން އަރައިގަތުމަށްޓަކާ މިހާރު މި ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާތައް ރަނގަޅުވަމުން މި އަންނަނީ. އޭގެ ސަބަބެއްކަމަށް އަޅުގަނޑު ހަމަ ދެކޭނީ އެންމެ ބޮޑު ކަމަކަށް ސަރުކާރުން ކުރެވޭ މަސައްކަތްތަކާ އަދި އަމްދު ފަރުދުންގެ ކިބައިން މިކަންކަމުން އަރައިގަތުމަށްޓަކާ ލިބޭ އެހީތެރިކަން. މާލެ ސިޓީ ކައުންސިލުން މިވަގުތު އެންމެ ބޮޑަށް ކުރާ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އަނެއްކާވެސް މި ތައްޔާރު ވަނީ މާލެ އަނެއް ދޮވެލުމުގެ މަސައްކަތް އަނެއްކާ މި އަހަރު އެއްފަހަރު ކުރުމަށްޓަކާ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މިވަގުތު އެންމެ ބޮޑު އެއް މަސައްކަތަކަށް މައިގަނޑު ގޮތެއްގަ މި ވެފަ ވަނީ އެޗްޕީއޭއިން އެދޭ އެކި އެކި އެހީތެރިކަމަށް އަޅުގަނޑުމެން އެހީ ފޯރުކޮށްދިނުން. އެގޮތުން މިހާރު މާލޭގަ އެކި ސަރަހައްދުތަކުގަ ރެސްޓޯރެންޓްތަކާ، ފިހާރަތަކާ އަދި ކެފޭ މާކެޓްތައް ހިނގާ ގޮތްތައް މި ބެލުމުގެ ކަންކަމުގަ އަޅުގަނޑުމެންގެ ސްޓާފުން އެޗްޕީއޭއަށް ދޭންޖެހޭ އެހީތެރިކަން ދެމުން އެދަނީ. އެހެނަސް މިއަދުގެ މި ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުގަނޑު ބޮޑަށް ހައިލައިޓް ކޮށްލަން ބޭނުންވޭ މާލެ ފަދަ މި ރަށެއް، ސިޓީއެއްގަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ދިރިއުޅެމުން ދާއިރު، މި ކޮވިޑާ ގުޅިގެން މި އާއިލާތަކަށް ވަރަށް ބިކަ ވެފަ އަދި ނޫނީ ވެއްޖެ އާމްދަނީ ހޯދުމަށް ދަތިވެފަ ހުރި ފަރާތްތަކަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ އެޗްޕީއޭގެ ވެސް އަނެއް އަމުރާ އެކުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނީ. ދެން ވީކެންޑް މާކެޓް ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރު މި ވަނީ. އެނގިވަޑައިގަންނަވާނެ އަނެއް މަޑުމަޑުން ކޮވިޑްގެ ހާލަތުން އަރައިގަންނައިރު، އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދެވެން އޮތް ވީހާވެސް ލުޔަކާ އެކުގަ އާމްދަނީ ހޯދޭނެ ގޮތްތަކެއް ހޯދުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތެއް މީ. ދެން މި ކަންތައްތަކަށް އަޅުގަނޑުމެން މިހާރު އިންޑަސްޓްރިއަލް ވިލެޖްގެ ފަސްގަނޑު އެއްވަރު ކުރުމަށް އަޅުގަނޑުމެންނަށް މިވަގުތު ލިބިފައި ފުދޭވަރުގެ ހުސް ޖާގައެއް އޮތުމާ އެކުގަ އެތަން ތައްޔާރު ކުރުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން ދާނެ. އަދި ހަމަ އެއާ އެކުގަ ވިލިނގިލީގެ ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންގެ އެދުމާ ގުޅިގެން ވިލިނގިލީގަ ކުރަންޖެހިފަ ހުރި ބައެއް މަސައްކަތްތަކަށް ވެސް އަޅުގަނޑު މިރޭގެ މި ބައްދަލުވުމުގަ ހައިލައިޓް ކޮށްލާނަން. އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރު ކައުންސިލުން އަނެއް އެސްޓެބްލިޝް ކުރެވުނު ރައްޔިތުންނަށް ކައުންސިލްގަ އެކި އެކި ބޭނުންތަކަށް ގުޅަން ޖެހިއްޖެޔާމުން ހޮޓްލައިނެއްގެ ގޮތުގަ ހޮޓްލައިނެއް ގާއިމް ކުރެވިފަ މިވަނީ. އޭގެ އިތުރުން ކައުންސިލަށް ފައިސާ ދެއްކުމަށް ބޭނުންވާ ބިން ކުލީގެ ގޮތުގަ ފައިސާ ދައްކަންވި ކަމުގަ ވިޔަސް ނޫނީ ވެއްޖެޔާމުން އަނެއް އެކި އެކި މި ފްލެޓްތަކަށް ފައިސާ ދައްކަން ވިޔަސް ކައުންސިލަށް ދައްކަން ޖެހޭ ފައިސާގެ ތެރެއިން ގިނަ އަދަދެއްގެ ކަންކަން މިހާރު ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް މި އޮންލައިންކޮށް ދެއްކޭނެ ގޮތް މިވަނީ މަގުފަހި ކުރެވިފަ. އެހެންވީމަ ކޮންމެހެން ފައިސާ ދައްކަވަން މިތަން މި ކައުންސިލަށް ވަޑައި ނުގަތަސް އެކަންކަން މަގުފަހިވާ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ. ދެން ޕާކިން ބިލްޑިންގްތައް ހެދުމުގެ މަސައްކަތް ފެށުމަށްޓަކާ ތައްޔާރީތައް އެބަ ވަމުން އެބަ ދޭ. ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ އަދި މިނިސްޓްރީގެ ލޭންޑް މިނިސްޓްރީއާ އަދި ހަމަ އެހެންމެ އެކި އެކި ކޮމްބައިން މިނިސްޓްރީތަކާ އިކޮނޮމިކް މިނިސްޓްރީއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި މަސައްކަތްތައް ކުރިއަށް އޮތްތާނގަ ފެށިގެން ދާނެ. އަދި އެއާ އެކުގަ މި ކާނިވާ ސަރަހައްދުގަ އިތުރަށް ޕާކިން ސްލޮޓްތައް ހުޅުވިގެން ދާނެ. މީ ދެން މައިގަނޑު ގޮތެއްގަ މިވަގުތު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ބައެއް ކަންތައްތައް. ޝަރީފް، ކޮބާތޯ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ހާއްސަކޮށް މި ދަނޑިވަޅުގަ މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅިގެން؟ އާދެ، މި އަޅުމެން އެންމެ މުހިއްމު ކަމެއް ދޭ މަސައްކަތްތަކުގެ މި ގިނަ ތަފްސީލްތަކެއް މޭޔަރ ދެއްވާފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލާ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ މި އަޅުމެން މި ކޮވިޑަށް ފަހު އާއްމުންގެ އާއްމު ދިރިއުޅުމުގެ ހާލަތަށް ބަދަލުވުމަށް އެ އޮންނަ މުއްދަތު ތެރޭގަ އަޅުމެން މި ޕާކުތަކާ މައިޒާންތައް ރަނގަޅުކޮށްލެވޭތޯ އަޅުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން މިދަނީ. އެގޮތުން މި ލޮނުޒިޔާރަތްކޮޅުގަވެސް އަޅުމެން ޕާކު ހެދުމުގެ މަސައްކަތް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމައެއާއެކީގަ ކުރިން ހަދާފަ ހުރި ޕާކުތައް ރަނގަޅު ކުރުމުގެ މަސައްކަތްތައް އެބަދޭ ކުރިއަށް. ހަމައެއާއެކީގަ ވިލިމާލޭގަވެސް ޕާކެއް ހެދުމުގެ މަސައްކަތްތައް ކައުންސިލުން މި ނިންމަވައިގެން ކުރިއަށް އެބަ ގެންދަވާ މިހާރު. އޭގެ ޕްލޭންތައް ހެދުމާ އެކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން މި އުޅެނީ. އެހެންމަ މީހުން ހެލިފެލިވާއިރު މި ބޭނުންވާ މި ކަންތައްތަކަށް ސިޓީ ކައުންސިލުން ފަހި ކުރަމުން މިދަނީ. އެހެންމަ އެ މަސައްކަތްތައް އެބަދޭ. ހަމައެއާއެކީގަ ރާއްޖޭގެ ގައުމީ ބޮޑު މައްސަލައެއް ގޮތުގަ ވެފަ މި ބިދޭސީންގެ މައްސަލަ. ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމުގަ އަޅުމެން މި ސަރުކާރުން އެ ކަނޑައަޅުއްވާ ޕޮލިސީއާ އެކީގަ އަޅުމެން ކުރިއަށް ދާ ގޮތަށް މި ތިބީ. އެގޮތުން އެލްޖީއޭއިން މި އެބަ ކުރިއަށް ގެންދަވާ ބިދޭސީން ރަޖިސްޓްރީ ކުރުމުގެ މަސައްކަތްތަކެއް މި ކަމާ ބެހޭ އިދާރާތަކާ ގުޅިގެން. އެހެންމަ އޭގަވެސް އަޅުގަނޑުމެން ބައިވެރިވެ މާލެ ސިޓީގަ މި އުޅޭ ބިދޭސީންގެ ކަންތައްތައް އަޅުގަނޑުމެން ރަނގަޅު ނިޒާމަކުން ބެލެހެއްޓުމަށް މަސައްކަތްތައް ކުރަމުން މިދަނީ. ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަވެސް އެބަ ތިބި ވަރަށް ގިނަ ބިދޭސީން. އެ ބިދޭސީންގެ ދިރިއުޅުމުގެ ހާލަތުވެސް އަޅުގަނޑުމެން މިހާރު ރަނގަޅު ކޮށްފަ އޮންނާނެ. ކުރީގަ ވަރަށް ހާލު ދެރަވަރުކޮށް އޮތީ. އޮއްވަ މިހާރު ކައުންސިލުން ކުރެއްވި މަސައްކަތްތަކުގެ ސަބަބުން އާއްމު ހާލަތެއްގަ އެ ބިދޭސީންނަށް ތިބެވޭނެ ގޮތް ހަދާ ކެއުމާ އެ ކަންތައްތައް ވެސް ރަނގަޅުކޮށްދީ، ހަމަ އެއާ އެކީގަ ބިދޭސީންގެ އުޖޫރަ ކަންތައް ވެސް ރަނގަޅުކޮށްދީފަ އޮންނަ. އެއަށް ފަހު އަޅުގަނޑުމެން ބޭރަށް މި ނުކުންނަނީ އެހެނިހެން ފަރާތްތަކުން ގެންގުޅޭ ބިދޭސީންގެ ކަންތައްތައް ރަނގަޅުކޮށްދިނުން. ދެން މާލޭގެ ޕާކިން މައްސަލަ ހައްލު ގެނައުމުގެ މައިގަނޑު ޕޮލިސީގެ ވާހަކަ މޭޔަރ ދައްކާފަ. އޭގެން އަޅުގަނޑު އިތުރުކޮށްލާނަން. ދެން އެކި ދިމަދިމާގަ އަޅުގަނޑުމެން ޕާކިން ހަދާ ހަމައެއާއެކީގަ މަގުތައް ޕާކް ކުރެވޭ ތަންތަނުގެ ގޮތުގަ ދޫކުރުމުގެ މަސައްކަތް މިހާރު ފެށުމަށް ތައްޔާރުވެފަ އޮތީ. ކައުންސިލުން އެކަން ނިންމަވާފަ އޮތީ. އެހެން އަޅުމެން އިދާރީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތައް މިދަނީ. ހަމައެއާއެކީގަ މި އަޅުމެން އަދި އެހެން ސަރަހައްދުތައް ވެސް ދޫކުރުމުގެ މަސައްކަތްތައް މިދަނީ. ދެން މި ކުރިޔާ ޚިލާފަށް އަޅުމެން މި ޕޯޓަލް މެދުވެރިކޮށް މިކަންކަން މި ރައްޔިތުންނަށް ވީހާ ފަސޭހަ ގޮތަކަށް ގެންދެވޭތޯ މިދަނީ. މީ ދެން އަޅުން މީގެ އިތުރުކޮށްލަން ހުރި ކަންތައްތައް. މި ތައާރަފްގަ މޭޔަރ ދެއްކެވި ވާހަކަފުޅުގަ ފާހަގަ ކުރައްވާފައި ހާއްސަކޮށް މި ދަނޑިވަޅުގަ ހަމަ މުހިއްމު އަހައްމިޔަތުކަމެއް ދެއްވައިގެން ސިޓީ ކައުންސިލުން ކުރައްވާ މަސައްކަތްތައް ހަމަ ކުރު ގޮތަކަށް ދެން ހިތަށް އެރި ހަމަ ފުރަތަމަ ކަމަކަށް މި ކޯލް ސެންޓަރގެ ވާހަކަ ނުވަތަ މި ހޮޓްލައިން ނަންބަރެއްގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު އަހާލާ ހިތްވަނީ މި 1622ގެ މި ގޮތުގަ ހަމަ ހޮޓްލައިނެއް މިވަނީ މާލެ ސިޓީ ކައުންސިލުން ތައާރަފް ކުރައްވާފަ. މީ ކިހިނެއް ކުރިއަށް ގެންދެވި މަސައްކަތެއްތޯއޭ އަދި މިފަދަ ހޮޓްލައިން ނަންބަރެއް ތައާރަފް ކުރުމުގެ މައިގަނޑު މަޤްޞަދަކީ ނުވަތަ ބޭނުމަކީ ކޮބައިތޯއޭ ތިބޭފުޅުންގެ ފަރާތުން؟ އަދި މި ފެށުނީއްސުރެ މާލެ ސިޓީ ކައުންސިލްގެ ފޯނު ޑިޕާޓްމަންޓްތައް ވަރަށް ގިނަ. އެނގިވަޑައިގަންނަވާނެ ގާތްގަނޑަކަށް 28 ހިދުމަތެއް، މުނިސިޕަލް ހިދުމަތެއް ދޭއިރު އަޅުގަނޑުމެން ސްކެޓާ ވެފަ ނުވަތަ އަޅުގަނޑުމެންގެ ޑިޕާޓްމަންޓްތައް މިއުޅެނީ މާލޭގެ އެތަން މިތަނުގަ. އަޅުގަނޑުމެންނަށް އެހެންވީމަ އަސްލުގަ މި އެއްތަނުން އަނެއްތަނަށް ދާންޖެހުމާ އެކުގަ ވަރަށް ގިނަ ފަހަރަށް ކަނެކްޝަންސްތައް ވެސް އިނގޭތޯ، ފޯން ލައިންތައް ވެސް ފުދޭވަރެއްގެ އޮޅުން ބޮޅުން ތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އަދި މިވަގުތު މައި އިދާރާ އެމްޑަބްލިއުއެސްސީއަށް އާދެވުނު ކަމުގަ ވިޔަސް އަދިވެސް ހަމަ އަޅުގަނޑުމެންގެ ވައިޓަލް ރެޖިސްޓްރޭޝަން ސެކްޝަން، ލޭންޑް ސެކްޝަން، މި އަޅުގަނޑުމެންގެ ބަޖެޓް އޮތީ އެހެން މައްޗަންގޯޅި އޮފީހުގަ، މާފަންނު އޮފީހުގަ ވެސް އެބަ ދޭ ބައެއް ތަންތަން، ވިލިމާލެ އެބައޮތް، ހުޅުމާލެ މި ތައްޔާރުވަމުން އެ ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެކި ދިމާ ދިމާލަށް އެކި ނަންބަރުތައް ދީގެން ރައްޔިތުންނަށް އޮޅުން ބޮޅުން އަރާނެތީވެ އަޅުގަނޑުމެން މިހާރު އެވަނީ 1622ގެ ނަންބަރު އަނެއް މި ތައާރަފް ކޮށްފަ. އަދި ހަމަ އެހެންމެ ކޮންމެ މި ސެކްޝަނަކަށް ގުޅާލިޔަސް، ކޮންމެ ޑިޕާޓްމަންޓަކަށް ގުޅާލަން ބޭނުންފުޅުވީ ކަމުގަ ވިޔަސް، ސީދާ ކަނޑައެޅިގެން މި 1622އަށް ގުޅުއްވީމަ އެ ޑިޕާޓްމަންޓަކަށް ނުވަތަ އެ ސެކްޝަނަކަށް ކޯލްތައް ޑައިވާޓް ވާނެ. މިސާލެއްގެ ގޮތުން އަނެއް މި ބިމެއް ރަޖިސްޓްރީ ކުރަން މި ވެއްޖެޔާމު ނޫނީ ވެއްޖެޔާ މި ކޯޓް މަރުހަލާގަ ނިމިފަ އޮތް ބިމެއް ރަޖިސްޓްރީ ކުރަން ވެއްޖެޔާމުން ވެސް އަނެއް ގުޅަން ޖެހެނީ ކޮންތާކަށްތޯ؟ ބާތް ސެޓްފިކެޓެއް ހައްދަން ޖެހިއްޖެޔާ ގުޅަން ޖެހެނީ ކޮންތާކަށްތޯ؟ އިނގޭތޯ؟ ނޫނީ ވެއްޖެޔާމު ކެފޭ، ރެސްޓޯރެންޓް، މިފަދަ ތަނަކަށް ހުއްދައެއް ހޯދަން ވެއްޖެޔާމުން ގުޅާނީ ކޮންތާކަށްތޯ؟ މަގުމަތީ ހުރި ގަހެއް ކަނޑަން ވެއްޖެޔާމުން މި ގުޅާނީ ކޮން ނަންބަރަކަށްތޯ؟ މި ކޮންމެސް ތަނެއްގަ ފެންގަނޑު ހެދިގެން، އަނެއް ކުއްލިއަކަށް ޗަކަވަޅުގަނޑު ހަލާކުވެގެން އަނެއްކަމެއް ވެގެން، މި ގުޅާނީ ކޮންތާކަށްތޯ؟ އިނގޭތޯ؟ އަދި ނޫނީ ވެއްޖާ ދަންވަރު ގަޑީގަސް އަދި ދުވާލު ގަޑީގަސް މަގުމައްޗަށް ޕެޓްރޯލް އެޅިގެން މިކަހަލަ ކަމެއް ވެގެން ގުޅަން ވެއްޖެޔަސް ގުޅާނީ ކޮން ނަންބަރަކަށްތޯ؟ މުނިސިޕަލް އެތައް ބައިވަރު ހިދުމަތްތަކެއް ދެމުންދާ ތަނެއް މި ތަނަކީ. އެހެންވީމަ، ވަރަށް ކުއްލި ގޮތަކަށް ރައްޔިތުން އެކި އެކި ކަންކަމަށް ގުޅަން ޖެހޭ މިތަންތަނަށް. އެހެންވީމަ، އެފަދަ ހާލަތެއްގަ ވެސް އެއް ނަންބަރެއް އޮތިއްޔާމުން ފަސޭހަތަކެއް ވާނެތީވެ މިހާރު އެ ވަނީ. ދެން އެސްޖީ ވިދާޅުވެ ދެއްވާނެ، އަނެއް މިކަމުގެ ޓްރޭނިން ގެންދެވުނު ގޮތާ މި ކަންކަމަށް ކިހާ ވަރަކަށް މިހާރު އަޅުގަނޑުމެންނަށް ތައްޔާރުވެފަ ތިބިކަން. އަދި މި މޭޔަރ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން މި 1622ގެ ނަންބަރު މި ވުޖޫދު ކުރަން މި ޖެހުނީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ތަކުލީފްތަކެއް މާލެ ސިޓީގެ މަސައްކަތްތައް މިހާރު ހުރި ގޮތުން މި ދިމާވެ. ދެން އެކި ސެކްޝަންތަކަށް މި ވަޑައިގަންނަވަނީ ރައްޔިތުން ހަގީގަތުގަ ހަމަ ރުޅިއަންނަން ޖެހޭ ކަމެއް އިނގޭތޯ. އެއް ސެކްޝަނަށް ވަޑައިގަތީމަ ހަމަ ރަމަރަމަ ފޯލި ކުޅެ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. އެއޮއް ބަދިގޭގަ ކެކެނީއޭ. ދެން އަނެއް ތަނަކަށް ދުއްވައިގަންނަވަނީ. ނުދާ ކުޑަ ވަގުތުކޮޅެއް ރައްޔިތު މީހާ މި ލިބެނީ. އެ ބޭފުޅުންގެ ދިރިއުޅުމުގެ ކަންތައްތަކަށް ވަގުތު ހުސް ނަގާފަ ދެން މި އޮންނަ މި އިދާރީ ކަންތައްތައް ނިންމުމަށް މި ލިބެނީ. އެ ވަގުތުކޮޅު ތެރޭގަ އެތަން މިތަނަށް ދުވަންވީމަ އެ ހަމަ ހަގީގީ ރުޅިއެއް އިނގޭތޯ. އެހެންވީމަ ކައުންސިލުން ކަނޑައެޅުއްވީ މިކަމަށް ހައްލެއް ގެންނަން ޖެހޭ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު މިހާރު އެ މަސައްކަތް ކޮށް މިހާރު ހޮޓްލައިން ގާއިމް ކުރެވިފަ މި ހުރީ. ދެން އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ވެބްސައިޓުގަ އާންމުކުރާނަން އަޅުގަނޑުމެންގެ މި ހޮޓްލައިން މެދުވެރިކޮށް ކޮން ސެކްޝަނަކުން ކޮން ޚިދުމަތެއްތޯ ލިބޭނެ، ކޮންތަނެއްގަ ހުންނަ ކޮން ބިލްޑިންގަކުން ކޮން ކަމެއްތޯ ރައްޔިތު މީހާ ކޮށްދެވޭނެ. މިކަން އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އާންމު ކުރާނަން. ދެން މިވަގުތު އަޅުގަނޑުމެން އޭގެ ތަމްރީނުތައް ދެމުން މިދަނީ. ފުރަތަމަ ތަމްރީނު އަޅުގަނޑުމެން ބާއްވާފިން. އަދިވެސް މި ކަސްޓަމަރ ކެއާގެ މި ކަސްޓަމަރ ސާވިސްގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނާ ހަމަ އެއާ އެކީގަ މުޅި އޯގަނައިޒޭޝަންގަ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒަފުންނަށް ދޭންޖެހޭ ތަމްރީނުތައް އަޅުގަނޑުމެން ފަށައިގެން މި އުޅެނީ. އޭގެ ފުރަތަމަ ބުރު ނިމިފަ، ފުރަތަމަ އަޅުގަނޑުމެން މި ތަމްރީނު ދެނީ ސީދާ ރައްޔިތުން މި ޚިދުމަތް ހޯދަން އަންނަ ބޭފުޅުންނާ މި ދިމާވާ މުވައްޒަފުންނަށް. އޭގެ ފަހުގަ ދެން އެ މަޑުމަޑުން އެތެރެއަށް ގޮސް އަޅުގަނޑުމެން ހުރިހާ ތަމްރީނެއް ނިންމާނެ. އެހެންވީމަ ހަގީގަތަކީ މި އަޅުގަނޑުމެން މި އެނގިވަޑައިގަންނަވާނެ ސިޓީ ކައުންސިލް ވަންނާނެ ހިޔާވައްސެއް ނެތި މަގުމަތީގަ އޮވެފަ މަޑުމަޑުން އެއްތަން ވަމުން މިދަނީ. ދާއިރު މި ހަގީގަތުގަ މި ދަތި މި ދިމާވަނީ އެ ސަބަބާ ހެދި އިނގޭތޯ. އެ ކޮންތަނެއްގަ ކޮންކަމެއްކަން ކުރަނީ އަޅުގަނޑުމެންނަށް ވެސް މިއުޅެނީ އޮޅުންބޮޅުންވެ. އެހެންވީމަ މި ކަންކަން ހައްލު ކުރުމަށް މި މަސައްކަތްތައް ކުރަމުން މިދަނީ. ދެން މޭޔަރ ފާހަގަ ކުރައްވާފަ މި ހާއްސަކޮށް މި ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް ބައެއް ހިދުމަތްތަކަށް ފައިސާ ދެއްކުމުގެ އިންތިޒާމްތައް މިހާރު ސިޓީ ކައުންސިލުން ހަމަޖައްސަވާފަވާކަން. ދެން މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ އަހާލާ ހިތްވޭ މިކަމުގެ އިތުރު ތަފްސީލެއް އަޅުގަނޑުމެންނަށް ދެއްވަފާނެތޯއޭ، ކޮން ކަހަލަ ހިދުމަތްތަކަކަށްތޯއޭ މި ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް މި ފައިސާ ދެއްކުމުގެ އިންތިޒާމްތައް ތިބޭފުޅުން ހަމަޖައްސަވާފަ މިވަނީ. އާދެ، މި ކޮވިޑްގެ ހާލަތްތަކުގަ މި އައުމާ ގުޅިގެން އަޅުގަނޑުމެން ވެސް އެންމެ ބޮޑަށް ވިސްނީ އަސްލުގަ ރައްޔިތުން ސީދާ ހިދުމަތްތައް އޮންލައިންކޮށް ދެވޭނެ ގޮތްތަކަކީ ކޮބައިތޯ. އެންމެ ބޮޑަށް ބޭނުންވާ މި އެހީތެރިކަން ފޯރުކޮށްދެވޭނީ އޮންލައިންކޮށް ކޮންކޮން ގޮތަކަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ބައްޓަން ކުރިޔާތޯ. އެގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ އަނެއް ބޮޑަށް އަންނަ އެއްކަމެއްގެ ގޮތުގަ ވިހާ މަރުވާގެ މައުލޫމާތުތަކާ ސެޓްފިކެޓްތައް ހެއްދުމުގެ ކަންތައްތައް. ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާރު ގެމެން ޕޯޓަލް މެދުވެރިކޮށް އެލްޖީއޭގެ ވެސް އެހީތެރިކަމާ، އެންސީއައިޓީގެ އެހީތެރިކަމާއެކު މިހާރު ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަސް މިވަނީ އަޅުގަނޑުމެން އެ މަސައްކަތްތައް ކުރަމުން ދާތާ. ވަރަށް ރަނގަޅު ހަމަ ބޭރުގަ ހުންނަވާފަވެސް އޮންލައިންކޮށް ހަމަ އެޕްލައި ކުރެއްވީމަ އަޅުގަނޑުމެން މިހާރު ތިން ދުވަހުގެ ތެރޭގައެއް ނޫން، ހަމަ އެއްދުވަހު އެޕްލައި ކުރެއްވީމަ ދެ ދުވަހު ތެރޭގަވެސް ގިނަ ފަހަރަށް ސެޓްފިކެޓް ހަމަ ނިންމާފަ މި ލިބިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް އަނެއް އަދިވެސް އަދި ދަތިތަކެއް އެބަހުރި އަޅުގަނޑުމެންނަށް މި ރަޖިސްޓްރީގަ ޖެއްސުމުގެ ކަންތައްތައް. ރަޖިސްޓްރީގަ ޖެއްސުމުގެ ކަންތައްތައް ތަންކޮޅެއް ދަތި ވޭ އެބަ. އެއީ ބައެއް ފަރާތްތަކަށް އެ ފިޔާތޮށި ރަޖިސްޓްރީ ލިބުމުގަ ހުރި އުނދަގޫތަކަކާ އެއީ އާއިލާ ތެރޭގަ ހުންނަ މައްސަލަޔާ ހެދިގެން ބައެއް ފަހަރަށް ކުދިން ޖެއްސުމަށް މި އެ ގެއެއްގަ ޖައްސަން ޖެހޭއިރު އެ ދިމާވާ އުނދަގޫތައް ބޮޑަށް މި ފާހަގަކުރެވެނީ. ދެން ހަމަ އެއާ އެކުގަ ދެން އަޅުގަނޑުމެން މަސައްކަތް ފެށީ ލޭންޑްގެ ސެކްޝަންގަ މަސައްކަތްތައް އޮންލައިންކޮށް ގެންދިއުމަށްޓަކާ. އެ މަސައްކަތަށް ތަންކޮޅެއް ދަތިތަކެއް އެބަ ހުރި އަދިވެސް އެ ޒަމާނުއްސުރެ ލިބިފަ ހުރި ކުރެހުންތަކާ އެއްޗިހި ސްކޭން ކުރުމުގަ، އަދި އެ މަސައްކަތްތައް މުޅިން ކޮށް ނުލެވުނު ކަމުގަ ވިޔަސް އެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. ދެން މިހާރު އަނެއް މި މާލެ ސިޓީ ކައުންސިލަށް މިހާރު ދެން މި ކޮވިޑް ދުވަސްވަރުގަ ކައިވެނިތައް މާލެ ތެރޭގަ މަދު ކަމުގަ ވިޔަސް އެހެންނަމަވެސް ބިންތައް ކުއްޔަށް ހިފުމަށްޓަކާ ބޭނުން ވެއްޖެއްޔާމުވެސް ހަމަ އޮންލައިންކޮށް އަނެއް ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް އެކަން ކުރެވޭނެ. ދެން އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ ވާ ބައެއް ފްލެޓްތައް އެބަ ހުރޭ. އެހެންވީމަ އެ ފްލެޓްތަކަށް ވިލިނގިލީގަވެސް އެބަ ހުރޭ، މާލޭގަވެސް އެބަ ހުރޭ ބައެއް ފްލެޓްތައް. އެހެންވީމަ އެ ފްލެޓްތަކަށް ފައިސާ ދެއްކުމުގެ ކަންތައްތައް ޕޯޓަލް މެދުވެރިކޮށް ކުރެވޭނެ. އަދި އޭގެ އިތުރުން މި މީރާއާ އެކުގަ މަޝްވަރާ ކުރެވެމުން އެބަ ދޭ މިހާރު މި މާރުކޭޓްތަކާ އަދި މާލޭގެ ބައެއް ބިންތަކަށް ކުއްޔަށް ދީފަވާ ބިންތަކުގެ ކުލި ދެއްކުމުގެ ކަންތައްތައް މިކޮޅަށް ބަދަލުކުރުމުގެ ކަންތައްތައް. އެހެންވީމަ މިހާރު ގިނަ ތަންތަނުގެ ކުލި ދެއްކުމަށް މާލެ ސިޓީން ކުއްޔަށް ދީފަ ހުރި ތަންތަން ކަމުގަ ވަނީނަމަ އެތަންތަނުގެ ކުލިވެސް ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް ދެއްކޭ ގޮތް މިވަނީ ހަދާދެވިފަ. ދެން ހަމަ އެހެންމެ މާލެއާ ވިލިނގިލީގަ ހުރި ހުރިހާ ހުސްބިންތައް ކުއްޔަށް ހިފުމުގެ ކަންތައްތައްވެސް ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް އެ ހިދުމަތް ދެވެމުން ދާނެ. ދެން މި މާލެ ވިޔަފާރި ބަނދަރުން ހާއްސަކޮށް މި މާލެ ތެރެއަށް މުދާ ލޯޑްކޮށް އަންލޯޑް. އާދެ، ޝަރީފް. މި ފައިސާ ދެއްކުމުގަ މިވަގުތަށް އަޅުގަނޑުމެންނަށް 10 ބާވަތެއް، 10 ކަމެއްގެ ފައިސާ މި ބަލައިގަނެވެނީ. އަޅުގަނޑުމެން މި ފިނޭންސާ އެކީގަ ބަނޑޭރި ޕޭ މި ކިޔާ ޕޯޓަލް ވަރަށް ފަހުން ފަށައިގަތީ، ގާތްގަނޑަކަށް ދެ ހަފްތާ އަދި މިވީ. ދެން މި މާލެ ސިޓީއަކީ ތަފާތު ވަރަށް ގިނަ ބާވަތްތަކުގެ މި ފީތަކާ ކުއްޔާ މި އެކަހަލަ ކަންތައްތައް އޮންނަ. އެހެންވީމަ ލިސްޓު ވަރަށް ދިގުކޮށް އުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ ފުރަތަމަ ފަށައިގަތުމުގެ ގޮތުން 10 ބާވަތެއް މި އުޅެނީ. އޭގެ ތެރޭގަ ދެންމެ މޭޔަރ ފާހަގަކުރެއްވި ގޮތަށް މި ފަހުގެ މަސައްކަތްތަކުގެ ތެރެއިން އަލިމަސް ކާނިވާ ޕާކިން ޒޯނުގެ މި ފީ އަޅުގަނޑުމެންނަށް ބަލައިގަނެވޭ. ދެން ކުރީގަ ހުރި ކަންތައްތަކުގެ ތެރެއިން މި ހަމައެއާއެކީގަ މި ދަންޑަހިލް ޕާކިންގ އަޅުގަނޑުމެން ދޫކޮށްފަ އޮތް ފައިސާ ބަލައިގެން. ދެން ކުރީގަ ހުރި ސިނަމާލެއާ މާލެ ހިޔާ މިތަންތަނުގެ ފައިސާއާ ދެން މާލެއާ ވިލިމާލޭގެ މި އަޅުމެން އިޖްތިމާޢީ ގޮތުން މި ދޫކުރާ ޕާކްތަކާ ބީޗްތަކުގެ ކަންތައްތައް އެ ފައިސާވެސް ބަލައިގަނެވޭނެ އަޅުގަނޑުމެންނަށް މިހާރު ޕޯޓަލް މެދުވެރިކޮށް. ހަމަ އެއާ އެކީގަ ވިލިމާލޭގެ ސިނާއީ މަސައްކަތްތަކަށް ދޫކޮށް ހުރި ބިންތަކުގެ ފައިސާ ދެއްކޭނެ. އެއީ ދެން މިވަގުތަށް އަޅުގަނޑުމެންނަށް އަދި މި ޕޯޓަލްއާ އެކީގަ މަސައްކަތް ކުރެވިފަ އޮތް މިންވަރަކީ. އެކަމު މޭޔަރ ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެން ހަމަ ވަރަށް އަވަހަށް މާލެ ސިޓީއަށް ބަލައިގަންނަން ޖެހޭ ހުރިހާ ފައިސާއަކީ އެއީ މި ޕޯޓަލް މެދުވެރިކޮށް ދެއްކޭ ފައިސާއެއް ގޮތުގަ ހަމަޖައްސާނެ. ހަމަ އެއާ އެކީގަ މިހާރު މި މޭޔަރ ފާހަގަކުރެއްވި ގޮތަށް މިހާރު ބައެއް ފައިސާ މާލެ ސިޓީއަށް އަނެއްބައި ފައިސާ މީރާއަށް މިދަނީ އަޅުގަނޑުމެންގެ ފައިސާ. އެހެންވީމަ އެވެސް އެއް ފުރާޅެއްގެ ދަށަށް ގެނެސް އަޅުމެން މި ޕޯޓަލް މެދުވެރިކޮށް އެ ހުރިހާ ފައިސާ ބަލައިގަނެވިގެން ހަދާނެ. އޭރު މާލެ ސިޓީއަށް ކައުންސިލަށް ދައްކަން ޖެހޭ ހުރިހާ ފައިސާ މި ޕޯޓަލް އަންނާނެ. އެ ނުދާނެ މީރާއަށް. އާދެ، މި މާލޭގެ އާބާދީ ބޮޑުވެފަ އަޅުމެންނަށް ހަމަ މާލޭ ސަރަހައްދުގަ މި އިޖްތިމާޢީ މައްސަލަތަކަކީ ވެސް މި ހަމަ ނިސްބަތުން ގިނަ ބޮޑެތި މައްސަލަތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަ ކުރެވިފަ ހުރި މައްސަލަތަކެއް. ދެން މި ފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ކޮންމެސް ވަރަކަށް ހަމަ މިކަހަލަ ބައެއް މައްސަލަތަކަށް ވެސް ބަލާލާނެ. އެގޮތުން ހަމަ މި ފުރަތަމަ ކަމަކަށް ހާއްސަކޮށް މި މާލޭ ވިޔަފާރި ބަނދަރުން މި މުދާ މާލެ ތެރެއަށް ލޯޑްކޮށް އަންލޯޑް ކުރުމުގެ ކަންކަމަކީ ވެސް މި ހަމަ ދުވަސްތަކެއް ވަންދެން ހަމަ މިކަމުގަ ވިޔަފާރިވެރިންނަށް ވެސް ތަކްލީފްތަކެއް ކުރިމަތިވަމުން ދިޔަ މައްސަލަތަކެއް. އަދި މި ކަންކަމުގެ ސަބަބުން މާލޭގެ ބައެއް މަގުތައް ޓްރެފިކް ޖޭމްވުމާ މިކަހަލަ މައްސަލަތަކަކީ ވެސް ހަމަ އާއްމު ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުމެއް، ވަރަށް ބޮޑު ޝަކުވާއެއް އޮތް މައްސަލައެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވާ ކަމެއް. ކޮބާތޯ މި ކަންކަން ހައްލު ކުރުމަށް މި ކައުންސިލުން ކުރައްވާ މަސައްކަތްތަކަކީ އަދި ހާއްސަކޮށް މި ވިޔަފާރިވެރިންނަށް ވެސް މި އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ ފަސޭހަ ގޮތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކޮބާތޯ އެ ކައުންސިލުން ކުރައްވާ މަސައްކަތްތަކަކީ؟ އާދެ، ވަރަށް ރަނގަޅު ތިޔަ ސުވާލު ކުރެއްވިކަން އިނގޭތޯ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާ ހަދާފަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވޭ މިހާރު ގާތްގަނޑަކަށް 58 ސަރަހައްދެއް އިނގޭތޯ ވެމްކޯއާ އަޅުގަނޑުމެންނާ ގުޅިގެން މާލޭގަ ފާހަގަކޮށްފަ ވާނެ. އަދި އޭގެ އިތުރުން ފުލުހުންގެ އެހީތެރިކަމާއެކުގަ މާލޭގެ 10 ޒޯނެއްގަ ޖުމްލަ 58 ތަނެއް ފާހަގަކޮށްފަ ވާނެ އަޅުގަނޑުމެން. އެ ގާތްގަނޑަކަށް ކޮންމެ ޒޯނަކުން ފަސް ތަން އައިޑެންޓިފައި ކޮށްފަ، ކުރެހުން ކުރަހާފަ، ސައިން ބޯޑްތައް ބަހައްޓާފަ ވާނެ. ދެން މިތަންތަނަކީ ވެމްކޯގެ ލޮރީ އަންނަ ވަގުތުތަކަށް އެކަނި ހުސްކޮށްލާ ދެއްވަން ޖެހޭނެ. އަނެއް އެ ވެމްކޯގެ ލޮރީ އެހާ ގިނަ ވަގުތަކު ނޯންނާނެ. ދެން އޮތް ހުރިހާ ގަޑިއަކީ އެ ސަރަހައްދުގެ ފިހާރަތަކަށް އެއްޗިހި ސަޕްލައި ކުރުމާ، ލޯޑް ކުރުމާ، އަންލޯޑް ކުރުމަށް ހަގީގަތުގަ މި ލިބިދޭނެ ވަގުތުތައް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ ކޮންމެސް ގޮތެއްގަ ލުޔެއް އަންނާނެ ކަމަށް. ހިތުހުރި ތަނަކަށް މި ގޮސް މި މުދާ ބާލަން މަސައްކަތް ކުރުމުގެ ބަދަލުގަ މި ދެންނެވި ޒޯންތައް ހުސްކޮށް ގިނަ ވަގުތު ހުންނާނީ. އެހެން އެ ޒޯންތަކުގަ ޕިކަޕްތައް މަޑުކޮށްގެން މި ލޯޑްކޮށް އަންލޯޑް ކުރުމުގެ މަސައްކަތް ގެންދަވާފި ކަމަށް ވަންޏާ، މީގަ ރޭވުންތެރިކަމާއެކުގަ މިކަންކަން ކޮށްދެއްވާފި ކަމަށް ވަންޏާ، ހުރިހާ އެންމެންނަށް ވެސް ލުއި ފަސޭހަ ލިބިގެން ދާނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މިހާރު ސައިން ބޯޑްތައް ޖަހާފަ ހުރި ލޯޑިން އެންޑް އަންލޯޑިން ޕޮއިންޓްތައް، އެ ޕޮއިންޓްތަކުގަ އިތުރު ސައިކަލްތަކާ އިތުރު ކާރުތައް ޕާކު ނުކުރެއްވުމަށް އަޅުގަނޑުމެން ދަންނަވަން. އަދި ޒޯންތަކުގަ ސައިން ބޯޑް ޖަހާފަ ހުރި ތަންތަން އިތުރަށް ފުލުހުން ބައްލަވާ ދެއްވުމަށް ވެސް ރިކުއެސްޓް ކުރެވިފަ ސިޓީ ކައުންސިލްގެ ފަރާތުން ވާނެ. ވެމްކޯ އާއްމުގޮތެއްގަ ގޮސް މަޑުކޮށްލައިގެން އޮންނާނީ މަދު ވަގުތުކޮޅެއްގަ އެތަނަކަށް. އެއީ އެ ސަރަހައްދެއްގެ ކުނި ނަގަން ވެމްކޯ ދާ އިރެއްގަ އެ ސަރަހައްދެއްގަ މަޑުކުރެވި، ކޮށްގެން މަޑުކޮށްފާނެ. ދެން މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ފެންޓަސީ ކުރިމަތި ނުވަތަ އެ ހިސާބުގަނޑުގެ މި ޓްރެފިކްގެ ހުރި ލޯޑު ބޮޑުކަމުން ބަލާފަ މިހާރު ބައެއް އިތުރު ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން ވާނީ ލޯޑިން އެންޑް އަންލޯޑިން ހަދާދީފަ. ދެން އިތުރަށް މާރުކޭޓް ސަރަހައްދާ މި އަތޮޅު ފިހާރަތަކުގެ ސަރަހައްދުތަކުގެ އެ އޮންނަ ބާރު މި ލޯޑް ބޮޑުވާ ސަރަހައްދުތަކަށްވެސް ކުރިއަށް އޮތްތާނގަ ކޮންމެސް ކަހަލަ ލުޔެއް އަންނާނެ. ޚާއްޞަކޮށް އެމްއެމްއޭ ކުރިމަތިން އަޅުގަނޑު މި ބަލަނީ ކޮންމެސް ވަރެއްގެ ލުޔެއް މިހާރުވެސް އެބަ އާދޭ. އެއީ، މާރުކޭޓް ސަރަހައްދުގަ ކުރީގަ އެ އޮންނަ ގޮތަށް އަބަދު ލޯންޗް ފަހަރު އައިސް އަޅާފަ، އެއްދުވަސް ވަންދެން، ދެދުވަސް ވަންދެން އެހެން މަޑު ކޮށްގެން އޮންނަ އޮތުމުގެ ސަބަބުން މުދާ ބަރުކޮށް ހަދާތީވެ ފުދޭވަރެއްގެ ދަތިތަކެއް އެމްއެމްއޭ ކުރިމައްޗަށް އާދޭ. އެހެންނަމަވެސް މިހާރު އެ ސަރަހައްދުތައް ކޮންމެސް ވަރެއްގެ އަނެއް ލުޔެއް ލިބިފަވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ޖަނަވަރީ މަގުގެ އެއާ ސޯސަން މަގާ އެ ސަރަހައްދުތައްވެސް އިތުރަށް ބަލާ ރަނގަޅުކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އިތުރަށް ކުރާނަން. އެހެންމަ ޖުމްލަ އަޅުގަނޑުމެން ބަލާއިރު، 10 ޒޯނުގަ ގާތްގަނޑަކަށް 58 ސަރަހައްދެއް މި ވަނީ މިގޮތަށް މާކް ކުރެވިފަ. އެހެންމަ މި އަޅުގަނޑުމެންގެ އެދުމަކީ މި ހުރިހާ މުދާ އުފުލާ ލޮރީތަކާ އަދި އެހެނިހެން މި ފިހާރަތަކަށް ތަކެތި ގެންދާ ފަރާތްތަކުން ވެސް މި ލޯޑިން އަންލޯޑިން ވެމްކޯ ބޭނުންކުރާ ވަގުތު ފިޔަވާ އެހެން ހުރިހާ ވަގުތެއްގަ ތިބޭފުޅުންނަށް ހަމަ އެތަން ބޭނުން ކުރެވޭނެ. އެހެން އެހެން ހުރި ތަންތަން ބޭނުން ކުރުމަށް ތިބޭފުޅުން މަސައްކަތް ކޮށްދެއްވާށޭ. ހުރިހާ ތަނެއްގަ އަބަދު މުދާ އެހެން މަޑުކޮށްލާން ބާލަން ވީމަ ހަމަ ފުދޭވަރެއްގެ ދަތިތަކެއް މުޅި މަގަށްވެސް އެބަ އާދޭ. އެހެންމަ އެނގިވަޑައިގަންނަވާނެ ކުންޏަކީ ވެސް ނަގަންޖެހޭ އެއްޗެއް. އަނެއް ކުނި ކަލެކްޝަން މިހާރު ގޭގެއަކަށް ވެސް ވެމްކޯއަކަށް ވެސް ވަދެވޭކަށް ވެސް ނޯވޭ. އެހެންވީމަ އެ ކުނިތައް ނެގުމަށް ވެސް ވަގުތުތަކެއް އެބަ ހޭދަކުރަން ޖެހޭ. އެހެނަސް ކުނި ލޯރީގަ އެ ވާ ވަގުތުކޮޅު ފިޔަވާ ދެން ހުރި އެހެން ހުރިހާ ވަގުތުތަކެއްގަ ހަމަ އެ ތަންތަން ބޭނުން ކުރެވޭނެ. އެހެންމަ އެ ވާހަކަ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުގެ މުހިއްމު ސުވާލުތަކެއް ކުރިއަށް އަދިވެސް އެބަހުރި. އެހެންނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ފަތަހަ މޯލް، މާވެޔޮ މަގު. ފޯން 3336609. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކްލީން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ މާލޭ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާ ކުރެއްވުމުގަ އަޅުމެންނާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މާލޭ ސިޓީގެ މޭޔަރ ސިފާ އަދި މާލޭ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް ޝަރީފް. އަދިވެސް އެއްފަހަރު މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް. ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ އަޅުމެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ ކައުންސިލުން މި ތައާރަފް ކޮށްފަވާ ހޮޓްލައިން ނަންބަރާ ގުޅޭގޮތުން އަދި ހަމަ އެހެންމެ ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް މި ފައިސާ ދެއްކުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމާ، ވިޔަފާރިވެރިންނަށް މުދާ އަންލޯޑްކޮށް ލޯޑް ކުރުމުގަ ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށް ސިޓީ ކައުންސިލުން ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ދެން އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް މާލޭ ސިޓީގެ މި އިޖްތިމާޢީ މައްސަލަތަކަކީ މީ ހަމަ ވަރަށް ޒަމާންތަކެއް ވަންދެން ވަރަށް ގިނަ މައްސަލަތަކެއް ދިމާވެ މިކަމުގެ ސަބަބުން އާއްމު ރައްޔިތުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް އުފުލަން ޖެހިފަވާ ވަރަށް ބޮޑެތި މައްސަލަތައް މީގެ ތެރޭގަ އެބަހުރި. ދެން މި މައްސަލަތަކަށް ބަލާލާއިރު ހަމަ ޕާކިންގެ މައްސަލަޔަކީ ވެސް މި ހަމަ އާއްމު ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެކަމާ ގުޅިފަވާ މައްސަލައެއް. ޒަމާންތަކެއް ވަންދެން މި މައްސަލަ ހައްލު ނުކުރެވި ދިގު ދެމިގެން ދާފަދަ ގޮތަކަށް ކުރިމަތިވެފައި މައްސަލައެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ޕާކިން މައްސަލަ ވެސް ފާހަގަކުރެވިފަ މިވަނީ. ކޮބާތޯ މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ މި ކައުންސިލުން ކުރައްވާ މަސައްކަތްތަކަކީ އަދި މިކަމުގަ ތިބޭފުޅުންގެ މި ޕްލޭނަކީ ކޮބާތޯއޭ؟ އަދި މި މާލޭގެ ރައްޔިތުންނަށް އެންމެ ބޮޑު އެއް ހަމަ ތަކުލީފަކަށް ވެފަ އޮންނަނީ މަގުތައް. އިނގޭތޯ؟ ދެން އެނގިވަޑައިގަންނަވާނެ މިހާރު މަގުތަކުގެ މަސައްކަތް ކުރުމުގަ، މާނެ މަގުތައް ހެދުމުގެ މަސައްކަތް އަދި ކިރިޔާ އަޅުގަނޑުމެންނަށް ފަށާގަނެގެން މި ކުރިއަށް ގެންދެވެނީ. ދެން ހަމަ އެ މަސައްކަތް ކުރިއަށް ދާއިރު އަޅުގަނޑުމެން މި އެބަ މަސައްކަތް ކުރަން މާލޭގެ ޕަބްލިކް ޓްރާންސްޕޯޓް ނޫނީ ބަސް ތައާރަފް ވާންވާއިރަށް ޚާއްޞަކޮށް ބޮޑެތި މަގުތަކުން ޖާގަ ހެދުމަށް. އެގޮތުން އެންމެ ފުރަތަމަ ހީނާމާގެން ކޮންމެސް ވަރަކަށް މި ސައިކަލްތަކާ އެއްޗެހި އެއްކާރި ކޮށްފަ މަޖީދީ މަގުން ޖާގަ ހެދުމުގެ ކަންތައްތައް އަޅުގަނޑުމެން ފެށީ. ހަމަ އެހެންމެ އަނެއް ސަހަރާ ކާރިން ވެސް މާފަންނުން ވެސް ޖާގަ ހެދިފަ އެބަވޭ. ދެން އެކޮޅުން ގޮސް ސޯސަން މަގުން ޖާގަ އެބަ ހެދިފަވޭ. އަދި ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން އަނެއް މި ހެންވޭރުކޮޅުން ވެސް އިތުރު ޖާގަތައް އެބަ ހަދަން. އަޅުގަނޑުމެންނަށް މަގުމަތީގަ މި ބަލަހައްޓާ ޖާގަތައް އިތުރު ކުރުމަށްޓަކާ މިހާރު ވަނީ މިސާލަކަށް މި އަޅުގަނޑުމެން އެމްޓީސީސީ ފެރީ ސަރަހައްދުގަ ބަސް ޓާމިނަލް ކާރީގަ މިހާރު ވާނީ ކޮންމެސް ވަރަކަށް ކާރުތަކަށް ކުއްޔަށް ޕާކް ކުރެވޭ ގޮތް ހަދާ ދެވިފަ. އަދި ހަމަ އެހެންމެ ވަރަށް އަވަހަށް މި ފެށޭ ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެން އިއުލާން އެބަ ކުރަން ކާނިވާ ސަރަހައްދުގެ އަދި މި ސަލްމާން މިސްކިތް ކާރިން އިތުރު ޖާގަތައް އަޅުގަނޑުމެން އެބަ އިއުލާން ކުރަން. އަދި ހެންވޭރުގެ ބައެއް އިތުރު މަގުތަކުގަ ވެސް ޕާކް ކުރުމުގެ ފުރުސަތުތަކަށް ހުޅުވާ އެބަ ލެވޭ. ދެން ހަމަ އެހެންމެ ކުރިއަށް އޮތްތާނގަ ބޮޑެތި ވެހިކަލްތައް، އިންޑަސްޓްރިއަލް ވެހިކަލްތަކަށް ވެސް އަނެއް މި އިންޑަސްޓްރިއަލް ޒޯނުން މި ޖާގަ ދިނުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެންނަށް މި ބަލަނީ މި ކުރިއަށް އޮތްތާނގަ އިއުލާން ކުރެވޭތޯ. ދެން ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން ފަށަން ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ އަދި ޕްލޭނިން މިނިސްޓްރީއާ ހުރިހާ މިނިސްޓްރީތަކާ ގުޅިގެން މާލޭގެ މި ހަތް ސަރަހައްދެއްގަ ކަމަށް މިހާރު މި ޕްލޭން ކުރެވެނީ. އެކަމަކު އިނީޝަލީ އަޅުގަނޑުމެންނަށް އެ ފަށާގަތުމަށްޓަކާ މި ދެ ތަނެއްގަ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުމަށް އަޅުގަނޑުމެން މިހާރު ރާވަމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ މި ކުރީގަ މަޖީދިއްޔާގެ ކާރީގަ އެވާ ދަރުމަވަންތަ ސްކޫލްގެ އެއްބައި މިހާރު އެ ވަނީ އެކަމަށް ހުސްކުރެވިފަ. އެހެންވީމަ ދަރުމަވަންތަ ސްކޫލްގެ އެއްބައިން އަޅުގަނޑުމެން ފުރަތަމަ މަސައްކަތް ފަށާނެ. ހީނާމާގޭން ވެސް މި ޕާކިންގ ތަންކޮޅެއް ހަތަރު ބުރީގެ ޕާކިންގ ޖާގަ ހެދުމުގެ މަސައްކަތް ފެށުމުގެ ވިސްނުމެއް އެބަ އޮތް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ޕާކިންގެ އަނެއް ޖާގަތައް އިތުރު ކުރެވޭނެ. ސައިކަލްތަކަށް ޚާއްޞަކޮށް ހަމަ އެންމެ ކާރުތަކަށް އަސްލުގަ މުޅި މާލެއަށް ވިސްނާ ކަމުގަ ވަންޏާ އިނގޭތޯ މާލޭގަ ވަރަށް ގިނަ ސަރަހައްދުތައް އެބަހުރި މިހާރު އެގޮތަށް ޕާކް ކުރަން ދޫ ކުރެވޭނެ. ދެން އެކަން ކުރުމަށްޓަކާ ވީހާވެސް އަވަސް ފުރުސަތެއްގަ މި އަޅުގަނޑުމެން މިކަންކަން ނިންމާފަ މި ޖާގަ ދެވޭތޯ މި ބަލަނީ. ދެން ކުރީގަ އޮތް ގޮތަކަށް މި ގަރާޖް ސިސްޓަމެއް މަސައްކަތް ނުކުރާކަން އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރަން ޖެހޭ މިހާރު. އެއްވެސް ބޭފުޅަކު އެބޭފުޅެއްގެ އަމިއްލަ ގޭގަ ގަރާޖެއް ނުހުރޭ މިހާރު، ވަރަށް މަދު ބައެއްގެ މެނުވީ. އެހެންވީމަ، ލޯންތައް ދައްކަން މާލޭގެ ރައްޔިތުން ޖެހޭތީވެއާ އެކުގަ ހަމަ މި އެންމެ ދަށުގަ މި އިންނަ ފްލޯ، ގްރައުންޑް ފްލޯ ހަމަ އެކި ބޭނުންތަކަށް ބޭނުންކުރަން ޖެހިފަ ރައްޔިތުންނަށް އޮންނަނީ. އެހެންވީމަ، މި ކުރީގަ ޕްލޭނާ އެއްގޮތަށް ގެދޮރު އަދި ހެދި ކަމުގަ ވިޔަސް އެންމެ ތިރީ ފްލޯ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނާ ހިސާބަށް އައިރު މިއޮތީ އެ ތަންތަން މުޅިން ބަދަލުވެފަ ފިހާރަތަކަށް. އެހެންމަ ކުއްލިއަކަށް އަޅުގަނޑުމެންނަކަށް ނުއެއް އެނގޭނެ ދެއްތޯ އެ ފިހާރަތައް ބަންދުކޮށްފަ އެތަންތަން ގަރާޖަށް ހަދާށެކޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަ އެބަ ހުރި މާލޭގެ ބައިވަރު 21 ހުސް ޖާގައެއް އެބައޮތް މި ހުސްކޮށްފަ ޕާކިން ދެވޭނެ. އެހެން އެތަންތަނުގެ ޕާކިން ދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރަންޖެހިފަ މިހާރު މިއޮތީ. ދެން މިވަގުތު އަޅުގަނޑުމެން މަސައްކަތް ފަށަން މިހާރު މި ތައްޔާރުވަމުން މިދަނީ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ވެސް އެކުގަ މި ދަންނަވާ ގޮތަށް މި ދަރުމަވަންތަ ސްކޫލްގަ. ދެން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ހަމަ މި ވެހިކަލް އެތެރެ ކުރުމުގަ ވެސް ކޯޓާ ތައާރަފް ކުރުމުގެ ވިސްނުން ވެސް ޓްރާންސްޕޯޓް މިނިސްޓްރީން ވެސް އެބަ ގެންގުޅުއްވާ. ދެން އިހަކަށްދުވަހަކު ރައްޔިތުން މަޖިލީހުގަ މި އަލަށް މި އަނެއް ގެންނަ ބިލާ ބެހޭ ގޮތުން ވެސް ސިޓީ ކައުންސިލުން ވަރަށް ބޮޑަށް ހިއްސާ ކުރެއްވި އިނގޭތޯ މި ރައްޔިތުންނަށް ދިމާވާ އުނދަގޫތަކާ ކުރިމަތިވާ ކަންތައްތައް. މާލެ ސިޓީއަކަށް އިތުރަކަށް ދެން ނެތް މާބޮޑު ޖާގައެއް ހަގީގަތުގަ މި އެއްޗިހި އެތެރެ ކުރާނެކަށް. އެހެންވީމަ އެ ޖާގަ އެބަ ހަދަން ޖެހޭ. ދެން މި ވާހަކަ ދަންނަވާއިރު ވެސް އަޅުގަނޑަށް ވެސް އެބަ އިނގޭ މާލެއާ، ވިލިމާލެއާ، އަނެއް ހުޅުމާލެއާ އަދި ގުޅީފަޅާ މި ހުރިހާ ތަނެއް ވެސް ކުރިއަށް އޮތްތާނގަ ގުޅިގެން އަންނަ އިރު، ހަމަ ވެހިކަލްތަކުގެ ޑިމާންޑް ވެސް އިތުރުވެގެން އަންނާނެ. އަނެއްކާ ދަތުރުފަތުރުގެ މި ކަންކަން ބޮޑުވެގެން އަންނާނެ އިނގޭތޯ. އެހެންވީމަ، މި ވަރަށް ކުރިއާ ދުރާލާ ވިސްނުންތަކެއް ވިސްނާގެން މި ވެހިކަލްތަކަށް ޖާގަ ހޯދާގެން މެނުވީ، މި ކަންކަމެއް ފުއްދޭކަށް ނާންނާނެ. ހަމަ އެހެންމެ ވެހިކަލް އެތެރެކުރާ ފަރާތްތަކުން ވެސް އެ ވެހިކަލްތައް ބަހައްޓާނެ ޖާގަތައް ވެސް ކަށަވަރު ވެސް ކުރައްވަން އެބަ ޖެހިވަޑައިގަންނަވާ. އެހެން ނޫނީ ފުރޮޅު ފަޅައިގެން ގޮސް ހުންނަ އެއްޗިހި ބައެއް ފަހަރަށް ބާވީމަ މަގުމައްޗަށް އެއްލާލާ ތަން ވެސް އެބަ އާދޭ. ނޫނީ ވެއްޖެއްޔާ އާ އެއްޗިހި ގެނެސް މަގުމަތީގަ ޕާކްކޮށްފަ ވެސް އެބަ ހުރޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން އަބަދުވެސް ދަންނަވަމުން މި ގެންނަނީ އެތެރެ ކުރާ އެއްޗެއް ވެއްޖެޔާމު، އެ އެއްޗަކަށް ޖާގަ ހަމަޖައްސާފައި އެތެރެ ކުރައްވަން ޖެހިވަޑައިގަންނަވާނީ. ސިޓީ ކައުންސިލުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން ހަމަ މޭޔަރ ފާހަގަކުރެއްވި ވީކެންޑް މާކެޓެއް ބޭއްވުމުގެ ތައްޔާރީތައް ވެސް ހަމަ ކައުންސިލްގެ ފަރާތުން ކުރައްވަމުން ގެންދަވާކަން. ކޮންމެވެސް ވަރަކަށް އަޅުމެންގެ ބެލުންތެރިންނަށް މި ވީކެންޑް މާކެޓާ ގުޅޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލެވިދާނެތޯ؟ މީ ކޮން މަޤްޞަދެއްގަ ތިބޭފުޅުން ކުރިއަށް ގެންދަވާ ހަރަކާތެއްތޯ؟ އަދި މި ހަރަކާތުގަ މިސާލަކަށް މި ތަކެތި ވިއްކަން ޝައުޤުވެރިވާ ފަރާތްތަކަށް ކޮބާތޯ އެ ފުރުޞަތުތަކަކީ އެ ނުވަތަ ޢަމަލު ކުރައްވަން ޖެހޭނެ ގޮތަކީ؟ މި އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑަށް ދެން މި ކޮވިޑްގެ ހާލަތުން ދެއްތޯ ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ރައްޔިތުންނަށް އެތައް ބައިވަރު ތަކުލީފްތަކެއް މި ކުރިމަތިވީ. އޭގެ ތެރޭގަ ބައެއް ބޭފުޅުންގެ ވަޒީފާތަކުގެ މުސާރަ ކުޑަވުމުގެ މައްސަލަ އިނގޭތޯ، ދައުލަތުގެ ނުވަތަ ސަރުކާރުގެ ވުޒާރާތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ މުސާރައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އަމިއްލަ މަސައްކަތުން ދިރިއުޅުން ބިނާކުރާ އާއިލާތަކަށް ވަރަށް ބޮޑެތި އަނެއް ތަކުލީފްތައް ތަހައްމަލް ކުރަން ޖެހިފަ މި ވަނީ ކޮވިޑާ ގުޅިގެން. އަޅުގަނޑުމެން ހީކުރާ ކަހަލަ ފަސޭހަ ކަމެއް ނޫން. މުޅި ދުނިޔެއަށްވެސް މިކަންކަން އައިސް އެ ގައުމުތަކުގެ އިޤްތިޞާދަށް ފުދޭވަރެއްގެ ހީނަރުކަން އައިސް އެކި ގޮތްގޮތުން ދަތިތަކާ ކުރިމަތިލާން ޖެހުނީމަ އެކި ގައުމުތައް އެކި ގޮތްގޮތުން މިކަންކަމުން އަރާގަތުމަށް ޕްލޭންތައް ރާވަމުން އެ ދަނީ. މާލެ ސިޓީ ކަހަލަ ތަނެއްގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ވީހާވެސް އަވަހަކަށް މީގެން އަރާގަންނަ އިރުވެސް އިނގޭތޯ، މި މަސައްކަތް ކުރެވެމުން ދާ އިރުވެސް އެބަ ޖެހޭ އާމްދަނީއެއް ލިބޭނެ ގޮތްތަކެއް ހޯދާދޭން. އެހެންވީމަ، އެގޮތުން ކައުންސިލް ވިސްނެވީ އަސްލުގަ އެންމެ މެދުފަންތީގަ ވެސް ނުވަތަ ޚާއްޞަކޮށް އަންހެން ބޭފުޅުންނާ އަދި ގޭގަ މަސައްކަތް ކުރާ އެކި އެކި ބޭފުޅުންނާ އާއިލާތަކަށް ވެސް އެކުގަ މަސައްކަތް ކޮށްލައިގެން އާމްދަނީއެއް ލިބޭނެ ކަމެއްކަމަށް މި ވީކެންޑްގެ މި ހުޅުވާދެވޭ މާކެޓަކީ. ދެން އިންޑަސްޓްރިއަލް ސަރަހައްދުގަ ޖާގަވެސް އޮތުމާ އެކުގަ މިތަންވަޅަށް ރައްޔިތުންނަށް ފައިސާ ހޯދޭނެ، އާމްދަނީއެއް ހޯދޭނެ އެންމެ ފަސޭހަ އެއް ގޮތް ކަމަށް އަޅުގަނޑުމެން ދެކެން އެ ވީކެންޑް މާކެޓް ހުޅުވޭނެ ގޮތް. ދުނިޔޭގެ އެކި ތަންތަނުގަ އެކަންކަން ކުރަމުންދާތާ އެތައް އަހަރެއް ވެއްޖެ. އެހެންވީމަ، އެގޮތުން އަޅުގަނޑުމެން ވީކެންޑް މާކެޓް މި ހުޅުވާނީކީ އެއްވެސް ގޮތަކަށް މާލޭގަ ތިބި އެންމެ ބޮޑެތި މުއްސަނދިން އެތަން ނަންގަވާ ގޮތަކަށް ނޫން. އިނގޭތޯ ހަމަ އާއިލާތައް އެކުގަ ނަންގައިގެން ދިވެހި ވިޔަފާރިވެރިޔާއަށް ޖާގަ ދޭން، ދިވެހި އާއިލާތަކަށް ޖާގަ ދިނުމުގެ އުއްމީދުގަ، ދިވެހި އާއިލާތަކަށް މި އާމްދަނީއެއް ހޯދުވާ ދިނުމުގެ އުއްމީދުގަ. އެހެންވީމަ، މި ފުރުސަތު ބޭނުން ކުރައްވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަދި އެޗްޕީއޭއާ އެކުގަ އަޅުގަނޑުމެން އިތުރަށް މި މަޝްވަރާ ކުރާނަން މިފަދަ ތަނެއް ހުޅުވާ އިރު ބަހައްޓަން ޖެހޭ މިންގަނޑުތަކަކީ ކޮބައިތޯ. ކައުންސިލްގެ ފަރާތުން މިހާރު އެ ދަނީ އެކަމާ ބެހޭ އުސޫލްތައް އެކުލަވާލަމުން. އުސޫލްތައް އެކުލަވާލުމާ އެކުގަ އަޅުގަނޑުމެން އެކަންކަމާ މި ޕަބްލިކާ އެކުގަ އިތުރަށް އެންގޭޖްވާނަން ނުވަތަ ވާހަކަތައް ދައްކަން ފަށާނަން. އެ ބޭފުޅުންގެ ވިސްނުން މިކަމުގަ ހުރީ ކިހިނެއްތޯ މިކަން ކުރިއަށް ގެންދިއުމުގަ. މިވަގުތު އަޅުގަނޑުމެންނަށް ފާހަގަ މި ކުރެވެނީ ވަރަށް ގިނަ ރައްޔިތުން އެ ހަމަ ގޭގަ އެކުރާ މަސައްކަތްތައް ވެސް އެ ބޭފުޅުން އެބަ ބޭނުންވޭ، އަނެއް ގެންގޮސް ވިއްކާލެވޭނެ ގޮތެއް ހަގީގަތުގަ ހަދާދޭން ކައުންސިލްގެ ފަރާތުން. އެހެންވީމަ އެ ވިސްނުމުގަ އަޅުގަނޑުމެން އެކަން މި ފެށީ. ހަމަ އެހެންމެ ވީކެންޑް މާކެޓްގެ ވާހަކަ ދެކެވޭ އިރު، ވިލިމާލޭގަ ވެސް އިނގޭތޯ ހަމަ އާމްދަނީ ހޯދުމަށް މަސައްކަތް ކުރާ ގިނަ ބަޔަކަށް މިވަނީ ވަރަށް ދަތި އުނދަގޫ ހާލަތްތަކަކާ ކުރިމަތިވެފަ. އެހެންވީމަ ވިލިމާލޭގަ ވެސް ވަކި ބިމެއް ކަނޑައަޅާފަ މި މަސައްކަތް ގަސް އިންދުމުގެ މަސައްކަތް ހޯމް ގާޑްނިންގ ޝައުގުވެރިވާ ފަރާތްތަކަށް އެކަން ކުރެވޭނެ ގޮތެއް ތަނަވަސްކޮށްދިނުމަށްޓަކާ، ޕްލޭނިން މިނިސްޓްރީއާއެކު ވެސް މަޝްވަރާކޮށް ބިމެއް ކަނޑައަޅާފަ މިހާރު އެ ވަނީ. ދެން އެކަމަށް ވެސް އުސޫލްތައް ތައްޔާރު ކުރަމުން ކައުންސިލްގެ ފަރާތުން އެ ދަނީ. ދެން ހަމައެކަނި ގަސް ހެއްދުމެއް ނޫން އިނގޭތޯ. ވިލިމާލެއަށް ވިސްނާލާ ކަމުގަ ވާއިރު، އެތަނުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އެއްވެސް މަސައްކަތެއް ކުރެވޭނެ އެއްވެސް ގޮތެއް ވިލިމާލެއަކު ނެތް. މިސާލަކަށް، ވެލްޑިން ކުރާ މީހަކަށް ވެލްޑިން ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތް. ހަމަ އެހެންމެ މި ކާޕެންޓަރަކަށް ނުވަތަ މި އެކަހަލަ މަސައްކަތެއް ކުރާ ފަރާތަކަށް ވެސް އެކަހަލަ މަސައްކަތެއް ކުރެވޭނެ ޖާގައެއް ނުދެވޭ. އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ބޮޑު ވާހަކައެއް ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ މާލޭގަ ހަމަ ރައްޔިތުންނަށް މެދުފަންތީގަ ވިޔަފާރި ކުރާ ނުވަތަ މަސައްކަތްތެރިންނަށް މަސައްކަތްތައް ކުރުމަށްޓަކާ މާލޭ ބިމުން ޖާގަ ނެތްކަން އެއީ ވަރަށް ހިތާމަކުރާ ކަމެކޭ. އަޅުގަނޑު ވަރަށް ފާޅުކަން ބޮޑުކޮށް މި ދަންނަވަނީ އިނގޭތޯ، އެތަކެއް ޒަމާނެއް ވަންދެން ހަގީގަތުގަ ނެތް މި ގަވަމަންޓް، ލޯކަލް ގަވަމަންޓެއް މިތާނގަ ރައްޔިތުންގެ ވާހަކަ ދައްކައިދޭކަށް. އެހެންމަ ކުންފުނިތައް ވަރަށް ބޮޑުވެފަ މާލޭގެ ސަރުކާރު އޮފީސްތަކާ ކުންފުނިތަކުން ވަރަށް ގިނަ ބިން މިވަނީ މާލޭގެ ތެރެއިން ނަންގަވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަބަދުވެސް ހަމަ ދަންނަވަމުންދާ އެއް ވާހަކައެއް މީ ރައްޔިތުން ދިރިއުޅޭ ތަނެއްކަމުގަ ވަންޏާ ކޮންމެސް ހެޔޮ އަގެއްގަ މަސައްކަތް ކުރާނެ ޖާގަކޮޅެއް ރައްޔިތުންނަށް އެބަ ލިބެން އެބަޖެހޭ. އިރާދަކުރެއްވިޔާ ވިލިނގިލިން ވެސް ވިލިނގިލީގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މަސައްކަތްތެރިކަމަށް ވެސް ކުރިއަށް އޮތްތާނގަ ކައުންސިލުން މި ވިސްނުމެއް އެބަ ގެންގުޅެން. މިސާލަކަށް ބައެއް ފަރާތްތަކުން މި މަސައްކަތްތައް ކޮށްލަން ބޭނުންވެއްޖެޔާ ކޮންމެސް ކަހަލަ ވަގުތުތަކެއް ކަނޑައަޅާފަ ތަންތަން ހަދާފަ އެ މަސައްކަތަކަށް މި ފުރުސަތު ދެވޭނެ ގޮތެއް ވޭތޯ. ހަމަ އެހެންމެ ވިލިނގިލީގެ ގިނަ ޒުވާނުންނަކީ މިސާލަކަށް މަސައްކަތްތެރި މަސައްކަތް ކުރަން ބޭނުންވާ ބަޔަކަށް ވާތީވެ، އެމީހުން އެ ބޭނުންވާ މަސައްކަތްތައް ވެސް ކޮންމެސް ވަރަކަށް ތިލޭރުކަން ކުރާ މީހުން، މި އަނެއް ވެލްޑަރުން، މި ކާޕެންޓަރުން އިނގޭތޯ، މި ރާނާ މީހުން، މިކަހަލަ އެންމެންނަށް ވެސް މަސައްކަތް ކުރެވޭނެ ގޮތްތަކެއް ހެދޭނީ ކިހިނެއްތޯ؟ އެހެންމަ ހަމައެކަނި ގަސް އިންދުމުގެ މަސައްކަތަކަށް އެކަންޏެއް ނޫން އަޅުގަނޑުމެން ވިލިނގިލީގަ. އެހެންނަމަވެސް މިވަގުތު އަޅުގަނޑުމެންނަށް މި ފަށައިގަނެވެނީ ވިލިނގިލީގެ ބިމެއް ހުސްކޮށްފަ، އެ ހުސްކޮށް ހުރި ބިމެއް ވަގުތީ ގޮތުން ގަސް އިންދުމަށް އަޅުގަނޑުމެންނަށް މި ކަނޑައެޅެނީ. ދެ ސަބަބަކާ ހުރެ. އެނގިވަޑައިގަންނަވާނެ ވިލިނގިލީގަ މުޅި މީހުން ހިނގާ މަގުތަކުގަޔާ ހުސް ބިންތަކުގަ އެކި އެކައްޗަކަށް މި ގަސްތައް މިހެން ހުރީމާ، މަދިރި އުފެދޭ ގޮތް ވުމާ، އެތަންތަން ހަޑިވުމާ، އަނެއްކާ ސީދާ ކަނޑައެޅިގެން ދައުލަތުން ބިމެއް ދެވިފަ ނެތީސް އެކަންކަން ކުރީމަ، އަނެއްބައި ފަރާތުން ވަރަށް ބައިވަރު ޝަކުވާތައް އެބަ ކުރޭ. އެހެންވީމަ، މި ހުރިހާ ސަބަބަކާ ހުރެ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ވިލިނގިލީގަ ދިރިއުޅުއްވަން ވަޑައިގަންނަވާ ބައެއް ރައްޔިތުންނަކީ ގަސް އިންދުމަށް ލޯބިކުރާ ބައެއްކަން. އެހެން އެކަންވެސް ގަވާއިދަކާ އުސޫލެއްގެ ތެރެއިން ކުރެވޭނެ ގޮތެއް ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. މާލެ ސިޓީގެ މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ މާލެއަށް މި ދިމާވެފައިވާ އެކިއެކި އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކަކީ މި އަޅުމެން ހަމަ ވަރަށް ދިގުކޮށް ވެސް ވާހަކަ ދެކެވިދާނެ ދާއިރާތަކެއް. އެހެންނަމަވެސް އަޅުމެންގެ މި ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަވަމުންދާތީ ދެބޭފުޅުންނަށް ވެސް ނިންމާލުމުގެ ގޮތުން ފަހު ފުރުސަތެއް ދެއްވާނަން. ހާއްސަކޮށް ސިޓީ ކައުންސިލްގެ މިވަގުތު މި ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅިގެން އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންފުޅުވާ މެސެޖެއް އޮތްކަމަށް ވާނަމަ، އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު ދެއްވާނަން ޝަރީފަށް. އާދެ، އަޅުމެންގެ ގިނަ މަސައްކަތްތަކެއްގެ ވާހަކަ ދެކެވިއްޖެ. ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ ނިންމާލުމުގެ ކުރިން، ކަމެއް ރަނގަޅުކުރަން ހިފާއިރު އެކަމާ ގުޅިގެން އަންނަ ތަކުލީފްތަކެއް ވެސް ހުންނާނެ. އެއީ މި އާދަވެފަ ހުންނަ ބައެއް ގޮތްތައް ބަދަލުކުރަން ޖެހުނީމަ ބައެއް ބޭފުޅުންނަށް އެއީ ތަކުލީފަކަށް ވެދާނެ. އެހެން ނަމަވެސް، މުޅި މުޖުތަމަޢުގެ ރަނގަޅަށް ސިޓީ ކައުންސިލުން ކަންކަން ރާވަމުން މިދަނީ. އެހެން އެގޮތުން މިސާލަކަށް ޕާކިން ޒޯންތައް އަޅުމެން ހަދާ މަގުތަކުގަ ހުރި އެގޮތް މިގޮތަށް ހުރި ޕާކް ކުރެވިފަ ހުރި ބައިތައް ނަގާ މި ޕާކިން ޒޯންތަކަށް ވައްދަމުން ދާއިރު، އެ ސަރަހައްދުގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް އެ ކަންކަމުން އުނދަގޫތަކާ ތަކުލީފްތަކެއް ދިމާވެދާނެ. ހަމަ އެއާއެކު މި މޭޔަރ ފާހަގަކުރެއްވި ގޮތަށް ލޯޑިން އަންލޯޑިން ސަރަހައްދުތައް އަޅުމެން ކަނޑައަޅާއިރު ވެސް މިކަހަލަ ދަތިތަކެއް ދިމާވެދާނެ. އަޅުން ދަންނަވާލަން އޮތީ މިހިން މި ކަންކަން ރަނގަޅުކުރަން ހިފާއިރު މި ދިމާވާ ތަކުލީފްތަކަށް ކުޑަކޮށް ކެތްކޮށްލައްވައިގެން ކުރިއަށް ވަޑައިގަތީމަ ރަނގަޅުވާނެ. އެއީ ކައުންސިލަކީ ތިބޭފުޅުން މި ތިބޭފުޅުންގެ ވޯޓުން ހޮއްވަވާ ކައުންސިލަރުން އެ ތިއްބަވަނީ ތިބޭފުޅުންނާ ގުޅިގެން މަސައްކަތް ކުރައްވަނީ. އެހެންމަ އެ ކަންކަން ރަނގަޅު ގޮތުގަ ގެންދިޔުމަށް އެ މަސައްކަތްޕުޅު ކުރައްވަނީ. އެހެންމަ މި ތަކުލީފްތަކަށް ކުޑަކޮށް ކެތްކޮށްލެއްވީމަ ހިތްފަސޭހަ މާލެއެއް އަޅުގަނޑުމެންނަށް ލިބުމުގެ ފުރުސަތު އޮންނާނެ. އެ އަމާޒަށް ކައުންސިލުން މިސްރާބު ހިފާފަ މިހުރީ. އެއީ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މޭޔަރ، ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ރައްޔިތުންނަށް ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ؟ އާދެ، އަޅުގަނޑުމެން އަނެއް ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެން އަނެއް ހަމަ ނުހުއްޓި ހަމަ ވަރަށް ބުރަ މަސައްކަތްތައް މިތަނުގެ ސިވިލް ސަރވަންޓުން ހަމަ އެވެސް އަދި އެހެން ބޭފުޅުން ވެސް އެބަ ކުރައްވައި. ދެން މި ހިތް އެދޭހާ އަވަހަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް ނުކުރެވުނު ކަމުގަ ވިޔަސް މިހާރު މުޅި މާލެތެރެ ބައްލަވާލެއްވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެބަ ބަދަލުތަކެއް އަންނަމުން ދާކަން. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ މަގުމަތިވެފައިވާ ކައުންސިލެއްގެ އިދާރީ ގޮތުން އަދި ކިރިޔާ އަޅުގަނޑުމެން ކަންކަން ހަމަމަގަށް އެޅުވުމުގެ މަސައްކަތް ކުރަމުން އަދި ހަމަ މިއާ އެކުގަ މާލޭގަ އެންމެ ބޮޑަށް އެޑްރެސް ކުރަންޖެހިފަވާ ކަންތައްތައް ތި ވިދާޅުވާ ގޮތަށް ޕާކިންގެ އިޝޫސްތަކަށް ހައްލު ގެނެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން ހަމަ އެހެންމެ މާލެ މި ތައްޔާރު ވަނީ ކުރިއަށް އޮތް ތަނުގަ ޓުއަރިޒަމްއަށް ހުޅުވާލާ ތަނެއްގެ ގޮތުގަ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ނުކުތާއަކީ، އަޅުގަނޑުމެންނާ ޓުއަރިޒަމާ ގުޅިގެން އެބަ މަސައްކަތްތަކެއް މިހާރު މި ފަށާގަންނަނީއޭ. މާލެއަކީ ޓުއަރިޒަމްއަށް ރައްޓެހި އިނގޭތޯ މި ބޭރު މި މީހުންނާ މި މަރުހަބާ ކިޔާ ބައެއްގެ ގޮތުގަ މާލެވެސް ތައްޔާރުވާން ވަނީ. އެހެންވީމަ އަޅުގަނޑުގެ އާދޭހަކީ މި ސިޓީއަކީ ސާފުތާހިރު ސިޓީއަކަށް ހެދުމަށްޓަކާ ތިބޭފުޅުންގެ ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުމާ އެކުގަ މި ސިޓީގެ މަގުތަކުގެ ސާފުތާހިރުކަމަށް ސަމާލުކަން ދެއްވާ، މަގު ހަޑިކުރަން މި އަނެއް އުޅޭ މީހުންނަށްވެސް ނަސޭހަތްތެރިވެ ދެއްވާ، އަޅުގަނޑުމެން އެންމެން ވެގެން ސާފުތާހިރު ތަނެއްގެ ގޮތުގަ މި ސިޓީ ދެއްކުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމަ އެހެންމެ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން މިހާރުވެސް ޔުނިސެފާއެކުގަވެސް އަޅުގަނޑުމެން މުއާމަލާތު ކުރަމުން މި ދަނީ މާލޭ، ވިލިމާލެއާ މާލެއާ ހުޅުމާލޭގަ 21 ތަނެއްގަ އަތްދޯންނަ އެއްޗެތި ބެހެއްޓުމުގެ މަސައްކަތްތަކެއް ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އަދި މިހާރު ހުރި އަނެއް އަތްދޮންނަ ތަންތަނުގެ ބޭނުން ކުރައްވާއިރުވެސް އެ މިސްޔޫސް ނުކުރައްވާށޭ، އެ ސީދާ އަތް ދޮވުމުގެ ބޭނުމަށޭ އެ ބެހެއްޓިފަ އެ ވަނީ. އެހެންވީމަ އޭގެ އެ ބޭނުން އެ ކުރައްވާށޭ އޭގެ. އިނގޭތޯ؟ އެހެންވީމަ އެންމެން އަތުގުޅާލާގެން ކުރާ މަސައްކަތަކުން ކަން މާލެ ތެރެއަށް ތަރައްގީވެސް ގެނެވޭނީ، މާލެ ތެރެ ރީތިވެސް ކުރެވޭނީ، އަދި މާލެއަކީ އަނެއް ފަތުރުވެރިން އަންނަން ބޭނުންވާނެ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެންމެނަށް ދެއްކޭނީވެސް އެކަން އެގޮތަށް ކޮށްގެން. އަނެއްކާ އަޅުގަނޑުމެންގެ މުޅި އިގްތިސޯދު ބިނާވެގެން މި ދަނީ ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމުގެ މައްޗަށް. އެހެންވީމަ މާލެ ވަރަށް އަވަހަށް ތައްޔާރުވާން އެބަ ޖެހޭ ފަތުރުވެރިންނަށް މި މަރުހަބާ ކިޔާ ތަނެއްގެ ގޮތުގަ. އެހެންވެ މިކަމުގަ މާލެ ސިޓީ ކައުންސިލް ކުރިއަށް އޮތްތާނގަ މިކުރާ މަސައްކަތަށް ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުން ދެއްވާށޭ އަޅުގަނޑުމެންނަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މޭޔަރ އަދި ޝަރީފް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މުހިއްމު އަދި ބޭނުންތެރި މައުލޫމާތުކޮޅަށްޓަކާ. އާދެ، އުއްމީދުކުރަން ރާއްޖެ މިއަދުގެ މި ފަހަރުގެ ޕްރޮގްރާމް ވެސް މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭ ހަމަ މުހިއްމު ޝައުގުވެރި މައުލޫމާތުތަކެއް ބެލުންތެރިންނަށް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެ މިއަދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މި ފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމް ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމް ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.